తీరిందా లేక అలాగే ఉందా? ఏమనుమానం? అంతా కళ్ళకు కట్టినట్టుగా ఉంది. అయినా ఏం అనుమానమని అడుగుతున్నావు? ఇదిగో లలిత, ఇంకా నువ్వు అర్థం చేసుకోవడం లేదే. శేఖర్ బాబుకి నీకు బంధం ఎప్పుడు ముడిపడిపోయింది. ఆ పైన దేవుడు మాత్రం ఏం చేస్తాడో మనం చెప్పలేము. ఏంటంటో వాగుతున్నావేంటి? నీ బుర్రలో మట్టి తప్ప ఇంకేం లేదా? పిచ్చిదానా, నువ్వు నన్ను ఏమైనా అనుకో, నాకు మాత్రం అన్ని అర్థమయ్యాయిలే. ముందు ఇది చెప్పు, నువ్వు ఇవాళ ఎవరి కోసం వ్రతం చేశావు? చేసిన అనుకో, నేనేం కావాలని వ్రతం చేయలేదు. నాకు వేరే గతి లేకపోయింది. గతి గితి అని లేనిపోని కథలు చెప్పకు. ఇదంతా ఆ విధాత ఆడిస్తున్న నాటకం. మర్చిపోయావు లలిత, శేఖర్ బాబు గారికి హారతిస్తున్నప్పుడు చిన్న కొడలు గారు తీసుకోవాల్సిన వాయనం అది నీకే దక్కింది కదా? అలా కారణం లేకుండా ఇక్కడ నవ్వుతుందా? ఇలా జరగడానికి అర్థం ఏమిటో నీకెప్పుడు అర్థమవుతుందో? నిజమని చెప్పినట్లు చేయాలి కదా. లేనిపోని కబుర్లు చెప్పకు. నిజం నీ కళ్ళ ముందే ఉంది కదా. నా కళ్ళతో నేనే చూశాను. ఆ రోజు ఆ తోటలో మహిమలు ఉన్న ఆ చెట్టు ఆకు నీ తల మీదే పడింది. అది నేను చూశాను. అది పడినప్పుడు నీ ముందు శేఖర్ బాబు గారే ఉన్నారు. బాగుందే, నువ్వు ఇక్కడే ఉన్నావా? నేను అసలు చూడలేదు. ఏవో బట్టలుంటే అవి పెట్టేయడానికి వచ్చాను. అయినా ఈ మధ్య నువ్వు చాలా కొత్తగా కనిపిస్తున్నావు. ఏంటి సంగతి? అది అలాంటిదేమీ లేదు. ఏదో బట్టలు మారాయి అంతే. కొంచెం నాకు నా కుర్తా ఇస్తావా? అలాగే. చెప్పాలంటే నిజానికి బట్టల్లో నువ్వు భలేగున్నావులే. చాలా అందంగా ఉన్నావు. అక్కడ అమ్మ నా కోసం వెతుక్కుంటూ ఉంటుంది. ఇక నేను వెళ్ళొచ్చా? సరే వెళ్ళు. నువ్వెందుకంత కష్టపడుతున్నావు? నేను తీస్తానులే. సర్వస్వం ముగిసిపోయిందిగా. నాకు సిద్ధేశ్వరికి ఏ బంధము లేదు. చిన్నబాబు గారు, మీ ఇద్దరి మధ్య బంధం గురించి నేనేది చెప్పలేను. కానీ నాకు తెలిసినంత వరకు పెళ్లి అనేది 7 జన్మల బంధం అంటారు. వెళ్తున్న దారి అంత దూరం ఉన్న దారి అయినప్పుడు దారిలో మిట్ట పల్లాలనేవి తగులుతూనే ఉంటాయి. వాటికి భయపడి మనిషి నడవటం మానేకూడదు చిన్నబాబు. దారే ముగిసిపోయినప్పుడు ప్రయాణం కూడా ముగిసిపోతుంది. మీరు మనస్ఫూర్తిగా ఎవరినైనా ప్రేమిస్తే వారు మీకు అవన్నీ అసలు ఉత్త పనికిరాని మాటలు. అయితే ఎప్పుడైనా నీకు ఇది నీ అనుభవంలో వచ్చిందా? నీ ప్రేమకు బదులు నీకు ప్రేమ లభించిందా? ఈ లోకంలో తెలియని వాళ్లే లేరు. ఆ చెట్టు ఆకు తల మీద పడినప్పుడు నీ ఎదుటి ఎవరైతే ఉంటారో ఆ వ్యక్తి నీ జీవిత సహచరుడవుతాడు. నా ప్రేమ చితి కాలుతున్న శ్మశానం ఇది. నన్ను కాలిపోనివ్వు.